บายดีพี่น้อง นั่งอยู่หน้าบ้าน ปอกแหนงหน่อไม้ก่อน ปอกแหนงหน่อไม้ ไปหาแหนงหน่อไม้มา เมฆเอ้ย คนรอกินหยัง อ้าย กินข้าวจี่ปาเต กินแต่เช้าสบาย ปอกแหนงหน่อไม้พี่น้อง สิเว้าถึงอัน อีอันหนึ่งเนาะ อีซาดสัวหนึ่งนะพี่น้อง มันไปเฮ็ดเฟซบุ๊กเนาะ มันได้ไปเขียนหัวข้อแล้วไปเฮ็ดเฟซบุ๊ก บ่ว่าข้อยเฮ็ดหยังกับแม่ข้อยหรือว่าอิหยังก็แล้วแต่ มันโพสต์ด่าแม่ข้อย อีหมอนจังซั่น อีหมอนจังซี่เด้อพี่น้องเด้อ เพิ่นเอาไปเฮ็ดเฟซบุ๊กอิหยังก็ คนลาวชอบดูถูก ชอบดูถูกคนว่าซั่น ดูถูกคนอื่นว่าซั่น ดูถูกคนก่อนนี่แหละคนอื่น แล้วก็พูดว่ามึงมีเหมือนกูไหมว่าซั่นได้ แก๊งมันน่ะกะนั่นแหละ มีแต่แก๊งพวกมันแหละพี่น้องเอ้ย ตัดต่อคลิปตั้งแต่สมัยอยู่บ่อกุ้งก็เอาไปลง เอาไปเฮ็ดพี่น้อง เอาไปรีรันคืน โอ้ยเนาะ จนไปเฮ็ดช่องพี่น้อง เฟซบุ๊กได้นี่ บ่แม่นยูทูบแต่พี่น้อง เฟซบุ๊กอันนี้ อีพวกไปคอมเมนต์ในเฟซบุ๊กหั่นระวังเด้อ กูบอกไว้เลยนะ บ่แม่นยูทูบเด้อ มันตามโตทันคือหยัง ระวังเด้อ กูบอกนะ ระวังกรรมมันสิตามทัน บ่แม่นหยังดอก กูน่ะบ่เฮ็ดหยังดอก ระวังกรรม อีขี้ทุกข์จังซั่น ขี้ทุกข์จังซี่ พี่น้อง ไปคอมเมนต์ด่าข้อย โอ้ย ขอโทษหลายๆ เด้อ อันกูทุกข์น่ะ กูไปขอสู่กินซะบ่ กูไปขอเพิ่งบารมีครอบครัวสู่ซะบ่ ทุกจังมาเว้าใส่กู ยามมีก็เว้า ยามบ่มีก็เหยียด กูบ่ไปขอสู่กินซะบ่ ชีวิตกูนะ ซุมื้อนี่ฮะ เอาสมองซะได้ ไปคิดว่ากูนี่ด่าคนก่อน กูพัดสิไปฮู้จักไผ กูก็เฮ็ดยูทูบไปตามภาษากู กูสิไปด่าเขาก่อนได้แนวใด ถ้าเขาบ่เสือกเขามายุ่งเรื่องของกู มาสร้างว่าแท้ มีพี่น้องว่าปีใหม่แล้ว สาวมน อันนั้นอันนี้ โอ้ย อย่าเว้าเถอะพี่น้อง ปีใหม่ปีเก่ากับคุณค่าเท่าเดิมนั่นแหละ มันบ่ได้เกี่ยวกันดอก ปีใหม่หรือปีเก่า คนเก่าสันดานเก่าก็คือเก่าหั่นแหละ ซุมเจ้าบอกให้ข้อยหยุด หยุด หยุดที่เรา แล้วทุกอย่างจะดีขึ้นเอง พวกน่ะมันไต่ตมแล้ว มันบ่ดีขึ้นดอก เพราะฉะนั้นน่ะ ขอร้องนะ ซุมเจ้าอย่าห้ามข้อยเลย บ่ต้องห้ามข้อยดอก ซุมเจ้าบ่ได้เป็นข้อย ซุมเจ้าบ่ฮู้ดอก ซุมเจ้าบ่ได้ถืกกระทำคือข้อย ว่าซั่นซะ ขอใช้คำว่ากระทำดีกว่า แล้วก็ไอ้พวกที่มาคอมเมนต์มา แล้วตัวเองบอกว่าตัวเองโดนกระทำ ว่าซั่น ก็โดนกระทำ กูนี่แหละโดนกระทำโตจริงเลยแหละ กลั่นแกล้งกูเบิดทุกสิ่งทุกอย่าง ลูกก็จะ 7 ขวบแล้วยังไม่เอาเข้าโรงเรียนอีก กูบ่เอาเข้าก็เรื่องของกู สูสิมาเดือดร้อนหยัง บ่แม่นลูกสู สูเอาเวลาของสูน่ะไปหาเงินหาคำส่งลูกสูเรียนสูงๆ พุ้น ไปแข่งกับสังคมไฮโซสูพุ้น บ่ต้องมาแข่งกับครอบครัวกูดอก ครอบครัวกูบ่แข่งกับไผ ครอบครัวกูแข่งกับตัวเอง มีหยังกินก็กินไปวันๆ ช่างมัน ยามหาได้ก็จั่งกินดี ยามหาบ่ได้ก็กินบ่ดี มันก็สิเป็นอิหยัง คนเฮากินส่ำกำลังตัวเองหาหั่นแหละ สูดี สูเลิศ สูก็ไปหาดูแลลูกผัวสูพุ้น ไปดูแลครอบครัวสูพุ้น อย่ามายุ่งกับกูเลย กูก็อยู่จุดๆ ของกูแล้ว คือบ่ข้ามเมือนำผัว ค่ะ อันบ่ขึ้นฮอดรถ อันมีแอร์ติ บ้านมีแอร์เย็นๆ ติ โอ้ย อีปึกมึงเอ้ย สิไปขึ้นฮอดไปซังแอร์เย็นยามนี่ยามหนาว มึงอย่าเว้าปึกๆ หลาย แม่นอยู่ประเทศลาวกูก็ได้นอนห้องแอร์น่ะ เช่าอยู่เดือนละ 1,000 กว่าบาทก็ส่ำสิอยู่ห้องแอร์นั่น อีปึก มึง มึงอย่ามาบอกกูหลาย เว้าคือบ่มีสมองนี่ เว้าหยังขึ้นมานะ หน้านี่มันหน้าหนาว อีปึกมึง เออ แม่นมีแอร์เขาก็บ่เปิดนอนดอกยามหนาวนั่น มันหนาว เออ บ่สิไปคึดฮอดหาสแต็กพี่สัง บ่แม่นกูสิบ่เคยมี อ๋อ เห็นกูเช่าอันห้องอยู่ติ เห็นกูเช่าห้องพักอยู่ กูอยู่ห้องพัดลมดูถูกติ โอ้ย จะแม่นซั่วๆ คักเนาะ บัดฮอดยามหนาวกูก็ย้ายห้องแอร์ สู้จะปึกหลาย บัดฮอดยามฮ้อนนะ เออ อยากไปเสียเงินหาสแต็กเพียงห้องแอร์ แม่นมีแอร์แล้วกัน ขนาดพัดลมยังบ่ได้เปิด พี่น้องเอ้ย อย่าเว้าหลาย สิเว้าหยังแต่ละอย่าง โอ้ย สมองสูน่ะมันบ่ได้เกินคนดอก มันบ่ได้เกินกูดอก กูอี ป.2 นั่น สูจะคิดว่าสูฉลาดกว่ากูเถาะ คำเว้าคำจาสูน่ะ เออ สูบ่ได้ฉลาดจักดี มีแต่อีโง่ๆ บอกตรงๆ มีแต่อีเฒ่าๆ ความเฒ่านะยกอยู่หั่นว่าแต่กู บางคนก็สิโล่งๆ แล้ว อีตกอับ อีขี้ทุกข์ โอ้ย ว่าปานกูไปขอมึงกินเนาะ เออ ถ้ากูไปขอทานหน้าบ้านพ่อหน้าบ้านแม่มึงก็พอไคแน่ เออ กูก็อยู่ของกู ทุกข์ก็เรื่องของกูแหละ เออ หายืมเงินคน ยืมเงินใช้หนี้คน เป็นหนี้ยืมหนี้เอา ผู้ใดลาว มึงขึ้นมาฮู้ดี ถ้าผู้ใดล่ะเจ้าหนี้กูนะ กับมันไปโกงคนน่ะ ไปเท่านั้นล้านเท่านี้ล้านนะ มีสมองกว้างเอ้ยเนาะ กูรายได้มาแต่ไสนอก กูจังสิไปยืมเงินคนเป็นล้านปานนั้น ไผเด้เนาะสิมาให้กูเนาะ สิมาโง่ตายเถอะ ผู้ให้ยืมน่ะก็ให้เงินเป็นล้านนะ เงินล้านหนึ่ง เจ้าบ่มีทรัพย์สินไปเข้าไปจำ เจ้าบ่มีดินมีดอน บ่มีรถไปหยัง เขาสิให้หัวมึง เงินล้านบาท มึงสร้างว่าเนี่ย เออ การสิไปยืมเงินคนเป็นล้าน มันต้องมีทรัพย์สิน เออ หรือไม่ก็มีอันเงินเดือนเป็นแสนบาทพุ้น เขาต้องได้ให้หัวมึง เงินก้อน ยืมเป็นก้อน เงินเดือน 2-3 หมื่นก็กู้ได้ ถ้ากู้ธนาคารนะ ถ้ากู้คนธรรมดาน่ะ จ้างก็บ่ได้ เงินล้านนะ ถ้าเงินเดือน 2-3 หมื่นนั่น ไปแล่นกู้ธนาคาร บ่มีรายจ่ายหยังนะ มีเท่าเงินเดือนน่ะ ก็เหลือมาน่ะ เขาให้ ธนาคารเขาก็ให้ล้านกว่าบาท อาจารย์สิไปยืมเงินปากเปล่าอ่ะ ยืมเงินบุคคลปากเปล่าน่ะ โอ้ย ถ้ามึงนั่งให้เป็นสายเลือดเขาก็บ่ให้หัวมึงดอก มึงบ่มีรายได้นะ อันเอาสมองอันคิดดีๆ แน่ ก่อนสิเว้าหยังใส่คนอื่นเขานะ บ่เคยกู้หนี้ยืมสินบ่ ต้องมาเว้าแบบนี้นะ เอาความโง่ เอาความโง่มาอวดฉลาดในโซเชียล โอ้ย แต่ละคน ถ้ามึงบ่มีรายได้มาสี่แม่เท่านั้น มันสิให้มึงยืมเงินเป็นล้านนะ นอกจากคนฮักกันนะ เออ ข้อยรวยแฮงเนี่ย ข้อยรวยแฮง ข้อยฮักเจ้า ข้อยอยากให้เจ้าเงินล้านนี่ เออ ได้อีกแบบนะฮะ เออ ข้อยให้เจ้าซื่อๆ นี่ แม่นได้แบบนะ ข้อยรวยแฮงว่าซั่นซะ ข้อยเฒ่าแล้ว ข้อยใกล้ตายแล้วว่าซั่นซะ เดี๋ยวตายไปสิบ่ได้ใช้เงิน เออ แล้วข้อยให้เจ้าแบบนะ คืออยู่อะนะ 1,000 คนมีบ่ พอ 1 เปอร์เซ็นต์ กูว่าฮอดบ่มีซ้ำ แม่นรวยก็ได้ คนทุกคนเขามีลูกมีหลาน เขาสิมาให้เจ้าละล่ะ เว้าพื้นยืมเงินคนน่ะ คือสุว่าน่ะ โอ้ย ยืมเงินหม่องนั่น ยืมเงินหม่องนี่ โอ้ย หม่องใดบ่มันยืมง่ายนะ บอกกูแหน่ กูสิไปยืมนี่ แนะนำกูแหน่ไป กูแฮงหิวเงินนี่ มา มี FC ผู้ใดใจดีให้ข้อยยืมนะ มาเงินนะ จัก 200,000 บาท มาให้ยืมแหน่ เว้ากันตรงๆ โลดมา เอามาให้ยืมนะมา ใจดีอีหลีบ่ กูอยากเห็นคนเดี๋ยวนี้ บ่มีหยังรับประกันได๋ เอามาดู มีบ่คนสิให้ยืมเงินน่ะ คือสิมาเว้าง่ายแท้ หายืมหม่องหั่น หายืมหม่องนี่ ว่าซั่น ป๊าดโธ่ ถ้ามันแม่นความเป็นจริงคือสูว่าน่ะ ยืมเงินง่ายปานนั้น กูก็สิบ่เถียงสูดอก อันนี้สิยืมผู้ใดแต่ละคน โอ้ จะแม่นมันยากหลาย ว่าซั่นซะ เออ มื้อนั้นเด้อ มื้อนี้เด้ออยู่ เออ ถ้ามันง่ายคือสูเว้าน่ะ กูสิหายืมแต่เงิน บ่ต้องเฮ็ดผีห่าหยังดอก เออ หายืมเงินซื้อแนวกินอวดสูว่าสิ เออ คนบ่มีความคิดเด้ เฮ็ดแบบนั้นแหละ ถ้ามันยืมง่ายปานนั้นมันก็ดีแหละ ตัวคนเฮามันต้องบ่จมทุกข์จมยาก ไผก็ได้ เออ บ่มีกินยืมกิน บ่มีกินยืมกิน เออ คนเขาพอสิให้ยืม เขาก็ต้องเบิ่งรายดงรายได้เจ้า ก็สิมีปัญญาให้เขาบ่ ยืม 1,000 ก็ส่ำ 1,000 ยืม 2,000 ก็ส่ำ 2,000 ยืม 20,000 ก็ส่ำ 20,000 หั่นแหละ มีปัญญาได้เขาต้องให้ ได้บ่ติเขาได้ ผู้เขาให้ยืมเงิน เจ้าบ่มีรายได้เขาบ่ได้ให้ ได้สิบอกให้ เออ คิดแหน่ ก่อนสูสิมาเว้าสู่กูเป็นหนี้เป็นสินนะ เออ กูแฮงอยากเป็นหนี้เดี๋ยวนี้ กูอยากได้เงินเดี๋ยวนี้ บ่อยากได้หลาย อยากได้ 200,000 บาท นี่ผู้ใดใจดีบ่ ให้ข้อยยืมแหน่ FC เอ้ย ให้ข้อยยืมแหน่ ข้อยสิจ่ายดอกเดือนละ 5,000 ให้ข้อยยืมแหน่เด้อ เดี๋ยวข้อยผ่อนให้เดือนละ 5,000 ไปให้ข้อยยืม ยืม 200,000 บาท จ่ายเดือนละ 5,000 ได้ บ่มีดอกเบี้ยได้ ถ้าบ่มีดอกเบี้ยนี่ก็เป็นไปบ่ได้อีก ยืมเงินคนบ่มีดอกเบี้ยนะ เงินในกระเป๋าเขา เขาสิให้หาสแต็กคือซังเนาะ คิดเบิ่งอันหนึ่งก็ได้ เออ อยู่บ่ซื่อเอาเงินไปให้หมู่ จักหมู่สิได้ให้หรือบ่ได้ให้ บ่มีดอกเบี้ย บ่มีแนวค้ำประกัน เงิน 200,000 บาท พูดถึงอะนะพี่น้อง ก็จักผู้ใดสิให้เนาะ ยืมเงินระดับ 200,000 พู้นแหล้ว มันต้องใบดินพู้นแหล้ว จำนำ จำนอง รถตีราคาได้หลายกว่า 200,000 น่ะ เขาจั่งให้ ต่ำกว่า 200,000 เขาก็บ่ให้อีก คนเฮานะ อย่าเว้า สู้อย่าเว้าคือมันง่าย เว้าคือตลก แล้วเว้าคือหนังเอ็น หนังตะลุงหลายเถาะ ว่ากูหายืมหนี้หม่องหั่นหม่องนี่นะ มันยืมได้ดอก กูสิหายืมเดี๋ยวนี้ หม่องใดหม่องให้กูยืมนะ ผู้ใดปล่อยเงินกู้นะ บอกแหน่เด้อพี่น้อง ทักมาหาข่อยแหน่ ข่อยอยากยืม จะแม่นกูสิกราบตีนเขาพุ้น ถ้าเขาให้กูยืมเงินนะ บ่ขอดอกยืม มีก็ใช้ คำกะขี้ทุกข์ สองคำกะขี้ทุกข์ โอ้ย อีซุมคนรวยเอ้ย บัดเว้าใส่กูนะ ซุมบ่เว้าใหญ่ บัดพอกูเว้าเรื่องอิหยัง เขาค่อยเว้าว่า อันเขาเว้าพื้นแท็บเล็ต แต่เขาโมโหมาก เขาอยากทุบถิ่มโลด เว้าใหญ่ๆ ว่า โอ้ย อีขี้อวด ว่า อีขี้คุย อีขี้โม้ ว่าซั่น เว้าคือมึงรวย ว่าซั่น ว่าให้ข่อย เอา กูบ่รวยดอก แต่กูก็ซื้อได้อยู่ กูทุบถิ่มได้ เฮ็ดได้ไหมวะ เฮ็ดได้ไหมวะ กูอยากทุบใส่หน้ามึงหั่น หม่องทุบนะ กูอยากให้มึงมายืนเว้าใส่หน้ากู ทุบได้ไหม ทุบได้ไหม ว่าสิ กูสิทุบใส่หน้ามึงนะ วีใส่หน้ามึงนะ วีใส่หน้าผากมึงนะ กูเฮ็ดแบบน่ะ อันอีผู้บอกกูหั่นนะ เอามาถ่าย คนนี้ไอโฟนนี่ กูถ่ายไอโฟนนี่ ทุบได้ไหม ทุบได้ไหม กูวีใส่หน้าผากมึงเลย ว่าซั่นซะ เป็นอันนั้นเลยนิสัยกูนะ บ่ต้องไปอันคอมเมนต์ดอก บ่มีประโยชน์ ถ้าเก่งนะ เดี่ยวต่อเดี่ยวโลด บ่ต้องมาแบบมาหมู่อีก ดูเดี่ยวโลด ขับรถมาเดี่ยวๆ โลด ถ้าคนเก่งนะ มันดวลกับกูนี่ ได้เงินบ่ เอาคลิปกูไปหากินบ่ อีสันดานหมา เอาไปเฮ็ดเฟซบุ๊ก ได้เงินบ่ อีเฒ่าๆ ไปคอมเมนต์ มีแต่อีเฒ่าๆ เห็นเบิดหนังหน้า เห็นเบิดหม่องอยู่หม่องเซา ให้สู้คอมเมนต์หลายๆ ดอก ถ้าถืกเกณฑ์อันคุกคามกูก็บาดได้ละ สู้ระวัง ระวังโลด กูบอกอยู่โลด ไปสู้คอมเมนต์ดีๆ เดี๋ยวใบเจียขาวสิไปอยู่หน้าบ้านซุนะ มึงทะบัง บ่ต้องมาว่านะ มึงไม่มีปัญญาหรอก มึงบ่ต้องว่า โอ้ กูมีปัญญาบ่ปัญญานะ ถ้ากูอยากเฮ็ดนะ คุกคามกูหลายๆ โลดละ ด่ากูหลายๆ ถ้าแน่จริงนะ อุตส่าห์เฮ็ดเฟซแล้วเนาะ ถ้ามึงแน่จริงมึงเก่งอะนะ เออ มึงเก่งคักอะนะ มึงคือบ่เปิดเผยหรอกนะ มึงสิไปเอารูปกูไปเฮ็ดแบบผีหาซาตานหยังแบบนั้น เปิดเผยตัวตนโลด ถ้ามึงแน่จริงนะ เออ มึงแสดงเลยว่ามึงอยู่หม่องหั้นหม่องนี่ มึงอย่าสู่แหกปากออกมาจอมืดๆนะ เขาเอิ้นคนบ่จริง คนบ่เก่งพอ คนเก่งพอนะมันเปิดเผยตัวตนโลด เปิดสถานะมึงเลย มึงรวยส่ำใดให้เขาเห็นไปเลย ทำให้โลกรู้เลยว่าครอบครัวมึงดีจริงอะ กูจั่งสิไปยอมกราบให้มึง กูจั่งสิกราบมึงงามๆ ถ้ามึงกล้าเปิดเผยตัวตนน่ะ มึงบ่ต้องมาเฮ็ดลี้ๆซ่อนโตแบบหมาหมู่แบบนี้ดอก พรรคพวกหมาๆมึงค่ะ คบกันได้บ่ได้โดนดอก เวลานั้นก็กัดกันคือหมา สมน้ำหน้า กัดกันทางบ่อยากอายออกมานั่งไห้นั่งฮ้อง โอ๊ย อีสัตว์หมาซวยเนาะ ผิดกันแล้วก็ออกมาไห้ ปันเงินกันบ่ลงโต หลอกเงินกันไปกินนะไปแดก เรื่องบ่มีก็ใส่ร้าย พอฮอดมื้อมาปากบ่ออกมานั่งไห้ โอ้ อีสัตว์ชั่วมึงเอ้ยเนาะ คือว่าแล้วเบิดหนทางเบิดปัญญา บ่มีช่องทำมาหาแดกพี่น้องเอ้ย อาศัยครอบครัวกูนี่แหละไปนั่งเฮ็ดนั่งกิน กูก็ถือว่าทานหมามันแล้วกัน บ่เป็นหยังดอก คลิปนี้ก็สิเป็นคลิปส่งท้ายให้พวกมันซะพี่น้องเอ้ย ถือว่าทานหมาทำบุญทำทาน เฮ็ดคลิปให้มัน พวกมันเอาคลิปข่อยไปแล้วก็ให้พวกมันมีแนวเว้ามีคอนเทนต์ ถ้าบ่ได้เว้าพื้นครอบครัวกูบ่มีฮอดหมาตัวใดเข้าไปให้กำลังใจว่าซั่นซะ พอเฮ็ดถึงครอบครัวกู โอ้ย หมาเป็นร้อยโตหุ้มกัน หุ้มปานหุ้มกินขี้นะ หุ้มคอมเมนต์ด่ากูนะ โอ้ยเจ็บเด้ โอ้ยเจ็บเด้ แตดกูสั่นเบิดละนี่ กูย้านสุหลาย เปิดเผยเลย ถ้าคนเก่งนะ ต้องมาแหกปากหัวคือคนขาดยานี่ เออ หัวเราะแต่ละอีคือคนขาดยานี่ หัวบ่เซิงให้บ่ ออกมานั่งหัว ออกมานั่งแหกปากคือคนขาดยานี่ นี่พากันดิ้นแล้วนี่ เห็นคลิปนี่กูออกไปนี่ ว้าย ดิ้นกันแล้วนี่ อยู่บ่ได้กินบ่เป็นแล้ว ซุมอยู่บ่แซ่บเด้ อ่ะ ไปละพี่น้อง